유엔 영어놀이 펄세이드 미티어 샤워 라이스 업 스카이스 펄세이드 유성우 유성우가 하늘을 밝히다 빛나게 하다 디에뉴얼 펄세이드 미티어 샤워 해마다 열리는 해마다 생기는 펄세이드 미티어 샤워 펄세이드 유성우가 전세계에 걸쳐서 하늘을 밝게 비추었는데 그것이 뭐에 밝게 비추었냐면 별똥별 별똥별을 엿볼 수 있는 것을 기대하는 사람들의 즐거움에 즐거움에 하늘을 밝혔다 하늘을 밝게 밝게 비추어서 그런 별똥별을 보기를 기대하는 사람들을 즐겁게 했다 이런 의미로 의역을 하면 될 것 같습니다 오늘의 포인트는 has lit up skies across the world to the delight of those hoping those something 어떤 뭐뭐할 것을 기대하는 사람들의 즐거움에 하늘을 밝게 비추었다 하늘을 밝게 비추어서 그 사람들을 즐겁게 해주었다 했다 이런 의미로 이해를 하시면 될 것 같습니다 유엔 영어놀이 끝 알겠습니다 어느덧 우리